މިއީ ހުރިހާ އުމުރެއްގެ މީހުން ބަލަން އެކަށީގެންވާ ގޮތަށް އުފައްދާފައިވާ ޕްރޮގްރާމެއް. އައްސަލާމު ޢަލައިކުމް. ޓީވީއެމުން ގެނެސްދޭ ރަންމުތް މަދަހަ މުބާރާތް ބައްލަވާ އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ. މި މުބާރާތް ހުށައަޅައިދޭނީ އަޅުގަނޑު ޝަދުން. އަދި އަޅުގަނޑު އިޝާން. މި މުބާރާތަކީ 9 އަހަރާ 19 އަހަރާ ދެމެދުގެ އުމުރުފުރާގެ ކުދިންނަށް ޚާއްޞަކޮށްގެން ބޭއްވޭ މުބާރާތެއް. މި މުބާރާތުގަ މަދަހަ ހުށައަޅައިދޭނީ ހަތަރު އުމުރުފުރާގެ ކުދިން. އެއީ 9 އަހަރާ 11 އަހަރާ ދެމެދު، 11 އަހަރާ 14 އަހަރާ ދެމެދު، 14 އަހަރާ 17 އަހަރާ ދެމެދު، 17 އަހަރުން އަދި 17 އަހަރުން މަތި. ޓީވީއެމްގެ ރަންމުތް މަދަހަ މުބާރާތުގަ މަދަހަ ހުށައަޅައިދޭނީ މުބާރާތަށް ހުޅުވާލުމުން ބައިވެރިވުމުގެ ޝައުގުވެރިކަން ފާޅުކުރި ކުދިންގެ ތެރެއިން އޮޑިޝަނުން ހޮވާލާފައިވާ ކުދިން. މި މުބާރާތުގަ އެކި އުމުރުފުރާތަކުން ޖުމްލަ 128 ކުދިން މަދަހަ ހުށައަޅައިދޭނެ. މި މުބާރާތް އިންސާފުކޮށް ދެއްވާނީ ޝިފާ ތައުފީގް، ހުސެން އަލީ އަދި މޫސާ ޝިފާއު. މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ޖެހިލަނީ މި މުބާރާތުގެ މަދަހަތަކަށް. އެގޮތުން އެންމެ ފުރަތަމަ މަދަހަ ހުށައަޅައިދޭނީ 11 އަހަރުން ދަށުގެ އުމުރުފުރާއިން އާރާ އާމިރު ހުސެއިން. ހުށައަޅައިދޭ މަދަހައިގެ ނަމަކީ ނޫރުފުޅު ފާޅުވި ހިނދު. ނޫރު ފާޅުވި ހިނދު މާތް ޠާހާ، ބިން އަމާންވެ އުޖާލާ، އަލިވެ ބަބުޅާ ވެއްޖެ ތާޒާ، ދުނިޔެއަށް މި ނަސީބެއް. ނޫރު ފާޅުވި ހިނދު މާތް ޠާހާ، ރޯޝަން ކުރީ މުޅި ޢާލަމެއް، ކައުނާ ފަޒާ ޖައްވާ. ރޯޝަން ކުރީ މުޅި ޢާލަމެއް، ކައުނާ ފަޒާ ޖައްވާ. ނޫރާނީ އަލިން ފަރި ތާޒާކަމުން ފުރިގެން އެދިޔައީ ޒަމާނެއް. ނޫރު ފާޅުވި ހިނދު މާތް ޠާހާ، ބިން އަމާންވެ އުޖާލާ، އަލިވެ ބަބުޅާ ވެއްޖެ ތާޒާ، ދުނިޔެއަށް މި ނަސީބެއް. ނޫރު ފާޅުވި ހިނދު މާތް ޠާހާ، މަގު ސާފު ސީދާ ރާސްތާ ދެއްވާފަވީ ދައްކާ. މަގު ސާފު ސީދާ ރާސްތާ ދެއްވާފަވީ ދައްކާ. މުޅި ކައުނާ ބިމާ ރަޙްމަތެކޭ ނަބީ މާތް އުއްމަތުގެ މި އަމީނެއް. ނޫރު ފާޅުވި ހިނދު މާތް ޠާހާ، ބިން އަމާންވެ އުޖާލާ، އަލިވެ ބަބުޅާ ވެއްޖެ ތާޒާ، ދުނިޔެއަށް މި ނަސީބެއް. ނޫރު ފާޅުވި ހިނދު މާތް ޠާހާ. ޝުކުރިއްޔާ. ވަރަށް ފުރިހަމަ މަދަހައެއް، އެހެން ނޫންތޯ؟ ދެން މަދަހަ ހުށައަޅައިދޭނީ ޒާޔާ މުޙައްމަދު ޢުމަރު. ހުށައަޅައިދޭ މަދަހައިގެ ނަމަކީ ފުރާނާގެ އަގު. ޒާޔާ މުޙައްމަދު ޢުމަރު. ހެ ފުރާނަ ކޮން އަގެއް އޮތީ؟ އެ ފުރާނަ ކޮން އަގެއް އޮތީ. ހުންނަންވީ ޝަހާދަތް މަތީ އެ ފުރާނަ ކޮން އަގެއް އޮތީ. ހިލަ ހިތްތަކަށް ނެތްހޭ ރަހުމް މަގުމައްޗޭ ނިދާލަން އޮތީ އެ ފުރާނަ ކޮން އަގެއް އޮތީ. އެތިބީ ދޫތައް މަންމަން ވެފާ ނިމުމެއް ނެތެއް ނޫންހޭ. އެތިބީ ދޫތައް މަންމަން ވެފާ ނިމުމެއް ނެތެއް ނޫންހޭ. ވަންނާނެ ހިޔަލެއް ނެތް މިއަދު ފުނި ފުންޏާ ގަލެއް ހުސް އޮތީ އުފުލާލުމެއް ދެއަތް އޮތީ އުފުލާލުމެއް ދެއަތް އޮތީ. ކިހިނެއް ނިދޭނީ ހުއްޓާ ބަލަން މަރާ ހުސްކުރީ ދަރިންނޭ. ކިހިނެއް ނިދޭނީ ހުއްޓާ ބަލަން މަރާ ހުސްކުރީ ދަރިންނޭ. ހުއްޓަސް ފުރާނަ ގެންދަވަންދެން ހޭހޫނާ ރުއިންތައް އޮތީ އެ ފުރާނަ ކޮން އަގެއް އޮތީ. ހުންނަންވީ ޝަހާދަތް މަތީ އުފުލާލުމެއް ދެއަތް އޮތީ. ހިލަ ހިތްތަކަށް ނެތްހޭ ރަހުމް މަގުމައްޗޭ ނިދާލަން އޮތީ އުފުލާލުމެއް ދެއަތް އޮތީ. އެކަލާނގެ ރަޙުމަތޭ އޮތީ. ޝުކުރިއްޔާ. ވަރަށް ރީތި ހިތްގައިމު މަދަހައެއް. އެހެން ނޫންތޯ؟ ދެން މަދަހަ ހުށަހަޅައިދޭނީ އައިޝަތު އާލާ ހުސެއިން. ހުށަހަޅައިދޭ މަދަހައިގެ ނަމަކީ ފަހު ޒަމާނުގެ ނަބިއްޔާ. ޒަމާނަށްފަހު ފޮނުއްވެވީތީ ނަބިއްޔޭ ޔަގީނޭތީ، ޔަގީން ނަބިއްޔޭ ޔަގީނޭތީ، ރަސޫލެއް އުއްމަތުގެ ތިޔައީ، އިމާމެއް ދެން ނަމޫނާތީ، އިމާމެއް ދެން ނަމޫނާތީ. ޒަމާނަށް ފަހު ފޮނުއްވެވީތީ. މިސާލެއް ރިވެތި އަހުލާގުން ވިޔެ ހައިރާން ޔަހޫދީން ވެސް. މިސާލެއް ރިވެތި އަހުލާގުން ވިޔެ ހައިރާން ޔަހޫދީން ވެސް. މަގުން ސީދާ އެ މަގު ދައްކާ ޖަހާލަ އަތުން ނައްތަވާލައްވާ، ޖަހާލަތުން ނައްތަވާލައްވާ، ޒަމާނަށްފަހު ފޮނުއްވެވި ތި ނަބިއްޔޭ މެ ޔަގީނޭ ތި ނަބިއްޔޭ މެ ޔަގީނޭ ތި. ވަދާޢުން ޙައްޖަތުން ލިޔުއްވި އެތައް އަގުހުރި ދަރުސްތަކެކޭ. ވަދާޢުން ޙައްޖަތުން ލިޔުއްވި އެތައް އަގުހުރި ދަރުސްތަކެކޭ. ކުރެއްވެވި ފަހު ވަޞިއްޔަތްޕުޅު ޙަދީޘާ މާތްވި ޤުރުއާނޭ، ޙަދީޘާ މާތްވި ޤުރުއާނޭ. ޒަމާނަށްފަހު ފޮނުއްވެވި ތި ނަބިއްޔޭ މެ ޔަގީނޭ ތި ނަބިއްޔޭ މެ ޔަގީނޭ ތި. ރަސޫލޭ އުއްމަތުގެ ތިޔައީ އިމާމޭ ދެން ނަމޫނާ ތި، އިމާމޭ ދެން ނަމޫނާ ތި. ޒަމާނަށްފަހު ފޮނުއްވެވި ތި. ޝުކުރިއްޔާ. ނަލަ މަދަހައެއް އެހެންނޫންތޯ؟ ދެން މަދަހަ ހުށައަޅާނީ ޝިޔާޒް ހުސެން އަޙްމަދު. ހުށައަޅާ މަދަހައިގެ ނަމަކީ އޭ މުޙައްމަދުލް އަމީނޭ. އެ މުޙައްމަދުލް އަމީނޭ، އުއްމަތުގެ ސާހިބާއޭ، މި ވުޖޫދު އަލިވި ނޫރޭ، އަޅަމެންގެ ސާހިބާއޭ، މި މުޙައްމަދުލް އަމީނޭ. މައްކާގެ ބިންގަނޑުން ރައްކާވުމުން މި ދޭހާ. މައްކާގެ ބިންގަނޑުން ރައްކާވުމުން މި ދޭހާ. ދައްކާލި އަލި އެ ނޫރުން އެނގުނީ އެ ސާހިބާއޭ، މި ވުޖޫދު އަލިވި ނޫރޭ، އަޅަމެންގެ ސާހިބާއޭ، މި މުޙައްމަދުލް އަމީނޭ. ތުއްޕުޅު އިރުއްސުރެންމެ އުއްމަތުގެ ޙާލު ވިސްނާ. ތުއްޕުޅު އިރުއްސުރެންމެ އުއްމަތުގެ ޙާލު ވިސްނާ. ހިތްޕުޅުވެ ސާފު އޯގާ އެންމެންގެ ސާހިބާއޭ، މި ވުޖޫދު އަލިވި ނޫރޭ، އަޅަމެންގެ ސާހިބާއޭ، މި މުޙައްމަދުލް އަމީނޭ. ލައްވާށިމޭ ޞަލާތާ ބަރަކާތް އިތުރު ސަލާމާ. ލައްވާށިމޭ ޞަލާތާ ބަރަކާތް އިތުރު ސަލާމާ. ރަން އާލު އަދި ޞަޙާބީ ޝާމިލްވެ ސާހިބާއޭ، މި ވުޖޫދު އަލިވި ނޫރޭ، އަޅަމެންގެ ސާހިބާއޭ، އެ މުޙައްމަދުލް އަމީނޭ، އުއްމަތުގެ ސާހިބާއޭ، މި ވުޖޫދު އަލިވި ނޫރޭ، އަޅަމެންގެ ސާހިބާއޭ، މި މުޙައްމަދުލް އަމީނޭ. ޝުކުރިއްޔާ. ޝިޔާޒްގެ މި ރީތި މަދަހައަށް ފަހު ދެން ކުރިއަށް އޮތީ އުމުރުން 14 އަހަރުން ދަށުގެ ކުދިންގެ މަދަހަ ހުށައެޅުން. މި އުމުރު ފުރާއިން އެންމެ ފުރަތަމަ މަދަހަ ހުށައަޅައިދޭނީ ހައްވާ ޔަނާލް ޝުއައިބް. ހުށައަޅައިދޭ މަދަހައިގެ ނަމަކީ ޙައްޖަތުލް ވަދާޢު. ޙައްޖަތުލް މާތް ވަދާޢުން ރަސޫލުލް ކިރާމް އުއްމަތާއޭ ކުރެއްވި ވަދާޢުގެ ސަލާމް. ޙައްޖަތުލް މާތް ވަދާޢުން ރަސޫލުލް ކިރާމް އުއްމަތާއޭ ކުރެއްވި ވަދާޢުގެ ސަލާމް. ޙައްޖަތުލް މާތް ވަދާޢުން ރަސޫލުލް ކިރާމް. ތަލްބިޔާގެ ވަޑައިގެންނެވި ޤާފިލާ، އާދެ ފުރިހަމަވެދާހެން ފެށުނު ސިލްސިލާ. ތަލްބިޔާގެ ވަޑައިގެންނެވި ޤާފިލާ، އާދެ ފުރިހަމަވެދާހެން ފެށުނު ސިލްސިލާ. މާތް އަމީރީ ވަޞިއްޔަތްޕުޅާއެކު އިމާމް އުއްމަތާއޭ ކުރެއްވި ވަދާޢުގެ ސަލާމް. ޙައްޖަތުލް މާތް ވަދާޢުން ރަސޫލުލް ކިރާމް. އަސަރުގަ ކަރުނަ އޮހި އުއްމަތުގެ ލޯތަކުން އަދަބު ތަޢުޒީމު ތަކުރާރުވީ ހިތްތަކުން. އަސަރުގަ ކަރުނަ އޮހި އުއްމަތުގެ ލޯތަކުން އަދަބު ތަޢުޒީމު ތަކުރާރުވީ ހިތްތަކުން. ދެއްވި ޚުތުބާގެ ނިވަލުން ނަބިއްޔުލް ޚިތާމް އުއްމަތާއޭ ކުރެއްވި ވަދާޢުގެ ސަލާމް. ޙައްޖަތުލް މާތް ވަދާޢުން ރަސޫލުލް ކިރާމް އުއްމަތާއޭ ކުރެއްވި ވަދާޢުގެ ސަލާމް. ޙައްޖަތުލް މާތް ވަދާޢުން ރަސޫލުލް ކިރާމް. ޝުކުރިއްޔާ. މިފަހަރުވެސް ފައިސާ ދަތުރު އޮންނާނެ. ބައިވެރިވާން ބޭނުންވާ ހުރިހާ ބޭފުޅުން ޕީއެސްއެމް އެއާއިން ބުކްކޮށްލާ. ރެޕިއުޓް ޕްރެޒެންޓްސް ފައިސާ ދަތުރު. މެއިން ސްޕޮންސަރ، އެމްޔޫ ސްޓޯ. ނޫރް މޫވީޒް، ފިލްމް އަބަދަށް. ޕޮއިސް ޕަރފިއުމް. ކޯ ސްޕޮންސަރ، ޑިސެނޯ. ކްލާސް. ކައިލާން ޓްރޭޑިން. އެމްޓީސީސީ. ދެން މަދަހަ ހުށައަޅާދޭނީ އާއިޝަތު އީޝަލް އިބްރާހިމް. ހުށައަޅާދޭ މަދަހައިގެ ނަމަކީ ނޫރު ފަތުރާފިޔަ. ރަޙްމަތްލައްވާ މަތިވެރި މާތް ދަރުމަ، މި މާތް ރަމަޟާން ފަތުރާފިޔަ ނޫރު، ހިތަށް ތާޒާ ކުރަމުން އުޖާލާ. މި މާތް ރަމަޟާން ފަތުރައިފިއޭ ނޫރު. މި މާތް ރޯދަ ނަފްސު ސާފުވާ، އެދެން ހެޔޮތާ މާތް ސަވާބާ. މި މާތް ރޯދަ ނަފްސު ސާފުވާ، އެދެން ހެޔޮތާ މާތް ސަވާބާ. އުއްމަތް ދިރުނީ ރަޙްމަތް އޮހޭތީ. މި މާތް ރަމަޟާން ފަތުރައިފިއޭ ނޫރު. އޮހޭ ބަރަކާތް އެންމެ ޚާއްޞަވާ، ވަނީ ރެޔެކޭ މާތް ކުރައްވާ. އޮހޭ ބަރަކާތް އެންމެ ޚާއްޞަވާ، ވަނީ ރެޔެކޭ މާތް ކުރައްވާ. ހިތްތައް ދޮވެވޭ އެ ފެނުން ނަސީބީ. މި މާތް ރަމަޟާން ފަތުރައިފިއޭ ނޫރު. ރަޙްމަތް ލައްވާ މަތިވެރި މާތް ދަރުމައިން. މި މާތް ރަމަޟާން ފަތުރައިފިއޭ ނޫރު. ހިތްތައް ތާޒާ ކުރަމުން އުޖާލާ. މި މާތް ރަމަޟާން ފަތުރައިފިއޭ ނޫރު. ޝުކުރިއްޔާ. އަނެއްކާވެސް ވަރަށް ޗާލު ރީތި މަދަހައެއް، އެހެންނޫންތޯ؟ ދެން މަދަހަ ހުށައަޅައިދޭނީ އައިޝަތު ލިބާ އިބްރާހިމް. ހުށައަޅައިދޭ މަދަހައިގެ ނަމަކީ ކުރަންވީ ހަނދާނާ ޒިކުރާތަކޭ މި. ކުރަންވީ ހަނދާނާއި ޒިކުރާތަކޭ މި، ލިބުން ޙައްޤު ނަޞްރާ ނަސީބޭ ވިދާ މި. އިލާހިއްޔަ ޤާނޫނަކީ ދީނެ އިސްލާމް، ފިލާ ސާފުވީ ވާޤިޢާއޭ ދެކޭ މި. ކުރަންވީ ހަނދާނާއި ޒިކުރާތަކޭ މި. މި މާތް ދީން ހިމާޔަތް ވެ ކުރިއަށް އަރާނެ. މި މާތް ދީން ހިމާޔަތް ވެ ކުރިއަށް އަރާނެ. އިސާހިތު އަދާވާތްތެރިން ބަލިވެދާނެ. މިސާލުން ނެތް ކަމުގެ ހިތްތަކަށް އައި، މިސާލުން ނެތް އީމާންކަމުގެ ހިތްތަކަށް އައި، ނުދާނެ ފިލާ އިޢުތިޤާދޭ ގެނައި މި. ކުރަންވީ ހަނދާނާއި ޒިކުރާތަކޭ މި. ދަތުރުކޮށް މަދީނާގެ ކައިރިން އެދާތީ. ދަތުރުކޮށް މަދީނާގެ ކައިރިން އެދާތީ. ހަބަރު ލިބި ވަޑައިގެންނެވި ގާފިލާއެއް، ޣަނީމާގެ ނިޢުމަތް އެއިން ދެއްވަވާތޯ. ޣަނީމާގެ ނިޢުމަތް އެއިން ދެއްވަވާތޯ. ސަހާބީންގެ މަދު އަދަދެކޭ ވޫއެވީ މި ކުރަންވީ ހަނދާނާއި ޒިކުރާތަކޭ މީ. ޝުކުރިއްޔާ. ދެން މި އުމުރުފުރާއިން އެންމެ ފަހު މަދަހަ ކިޔާދޭނީ އާޔާ ބިންތު އަލީ ވަހީދު. ހުށައަޅާދޭ މަދަހައިގެ ނަމަކީ މާތް ރަސޫލާ ރައްކާވުން. ކައުނާ ފަޒާ ދިރިގެން އައީ ފަތިހެއްގެ މާތްވި ބަޝާރަކުން. އައުދާނަވީ މާތްކައު ޙަބީބުގެ ނޫރުފުޅު އުދަވީ ހިނދުން. ކައުނާ ފަޒާ ދިރިގެން އައީ ފަތިހެއްގެ މާތްވި ބަޝާރަކުން. އައި މި ރަބީޢުލް އައްވަލުން އައި ހޯމަ 12 އެ ފަތިހަކުން، އައި ފަތިހަކުން ގައިމޭ އިޝާރަތު ދިން ވަޙީގެ ރިސާލަތޭ މީ ކަށަވަރުން. ކައުނާ ފަޒާ ދިރިގެން އައީ ފަތިހެއްގެ މާތްވި ބަޝާރަކުން. އާދަމުގެފާނާ ރުސުލުނާ ތަސްލީމު ދެއްވެވި ނޫރު މީ، މާތް ނޫރު މީ، ޢާލަމްތަކާ މަލަކޫތުނާ ތަދުބީރު ދެއްވި ސުޖޫދަކުން. ކައުނާ ފަޒާ ދިރިގެން އައީ ފަތިހެއްގެ މާތްވި ބަޝާރަކުން. އައުދާނަވީ މާތްކައު ޙަބީބުގެ ނޫރުފުޅު އުދަވީ ހިނދުން. ކައުނާ ފަޒާ ދިރިގެން އައީ ފަތިހެއްގެ މާތްވި ބަޝާރަކުން. ޝުކުރިއްޔާ. ދެން ކުރިއަށް އޮތީ މި ދަންފަޅީގަ 17 އަހަރުން ދަށުގެ އުމުރުފުރާއިން މަދަހަ ހުށައަޅާދޭ ކުދިންގެ މަދަހަ ހުށައެޅުން. އެގޮތުން އެންމެ ފުރަތަމަ މަދަހަ ހުށައަޅާދޭނީ މިޝްކާ މުސްތަފާ ހުސެއިން. ހުށައަޅާދޭ މަދަހައިގެ ނަމަކީ ޖާހިލީ އާދަތައް. އަބަދު ސާފު ނޫރޭ، ވިޔަލި ދޭހުގައޭ. އަބަދު ސާފު ނޫރޭ، ވިޔަލި ދޭހުގައޭ. ނިވާލަން އަނގައިން ފުމޭކަށް ނުވާނެ. އިލާހީ މި ޝުޢޫލާ ދާނީ ކުރިއަރާއޭ. އަބަދު ސާފު ނޫރޭ، ވިޔަލި ދޭހުގައޭ. ރުޅިއަރައިގެން މިތާ ވާނެ ކުދި ކުދި މުޅިން. ކުޅި ބަލާކަށް ނެތޭ ވަގުތު ތަނަވަސްވެގެން. ނިމެންދެން މި ޢާލަމް ވަޑައިގެން ނުދާނެ. ހިދާޔަތުގެ ބިންގާ ވަނީ ހަރުވެފައޭ. އަބަދު ސާފު ނޫރޭ. ވިޔަލި ދޭހުގާއޭ. ވާދަވެރި ކަންމަތީ ގާ ކިބުރު ހެވަނީ. އާދަތައް އިހުގެ ވީ އަދު ޚަރާބެވަނީ. ތިމާމެންގެ ދީނާ ގޮތެއް ނުމެ ހިނގާނެ. އަބޫ ޖަހުލަށާ އަދި އަބޫ ލަހަބުނޭ. އަބަދު ސާފު ނޫރޭ ވިޔަލި ދޭހުގާއޭ. ނިވާލަން އަނގައިން ފުމޭކަށް ނުވާނެ. އިލާހީ މި ޝުޢުލާ ދާނީ ކުރިއަރާއޭ. އަބަދު ސާފު ނޫރޭ ވިޔަލި ދޭހުގާއޭ. އަބަދު ސާފު ނޫރޭ ވިޔަލި ދޭހުގާއޭ. ޝުކުރިއްޔާ. ދެން އެންމެ ފަހު މަދަހަ ހުށައަޅާދޭނީ އަޙްމަދު އަލްސަން އަޔާޒް. ހުށައަޅާދޭ މަދަހައިގެ ނަމަކީ އެންމެ މާތް ނަބިއްޔާ. ބިން އުޑާ ފަރިކޮށްލި ނޫރެއް އަލިވަނީ. ބިން އުޑާ ފަރިކޮށްލި ނޫރެއް އަލިވަނީ. ރަޙްމަތަށް މަތިވެރި ރިސާލަތު ގެންނެވީ. ބިން އުޑާ ފަރިކޮށްލި ނޫރެއް އަލިވަނީ. ބިން އުޑާ ފަރިކޮށްލި ނޫރެއް އަލިވަނީ. ރަޙުމަތޭ ޢާލަމްތަކަށް މާތް ސާހިބާ. ރަޙުމަތޭ ޢާލަމްތަކަށް މާތް ސާހިބާ. ވަޙުދަތުގެ އަޑު މީސްތަކުންނާ އިއްވެވީ. ވަޙުދަތުގެ އަޑު މީސްތަކުންނާ އިއްވެވީ. އުއްމަތަށް މަތިވެރި ރިސާލަތު ގެންނެވީ. ބިން އުޑާ ފަރިކޮށްލި ނޫރެއް އަލިވަނީ. ބިން އުޑާ ފަރިކޮށްލި ނޫރެއް އަލިވަނީ. ދުނިޔެ ދުށް މަތިވެރި ޙަބީބުﷲ މާތް. ދުނިޔެ ދުށް މަތިވެރި ޙަބީބުﷲ މާތް. އުނިނުވާ އިންސާފު ޢަދުލާ ދެއްކެވީ. އުނިނުވާ އިންސާފު ޢަދުލާ ދެއްކެވީ. އުއްމަތަށް މަތިވެރި ރިސާލަތު އިއްވެވީ. ބިން އުޑާ ފަރިކޮށްލި ނޫރެއް އަލިވަނީ. ބިން އުޑާ ފަރިކޮށްލި ނޫރެއް އަލިވަނީ. އުއްމަތަށް މަތިވެރި ރިސާލަތު އިއްވެވީ. ބިން އުޑާ ފަރިކޮށްލި ނޫރެއް އަލިވަނީ. ޝުކުރިއްޔާ. މިހާހިސާބުން މަދަހަ ހުށަހަޅައިދިނުމަށް ހަމަޖެހިފައިވާ ކުދިންގެ މަދަހަތައް ގެނެސްދީ މި ނިމުނީ. ނަމަވެސް އަޅުގަނޑުމެން މި ދެމީހުން ވަކިވެލަނީ މި މުބާރާތަށް ކުރިއަށް ހުރި ޝޯތަކަށް ތިޔަ ހުރިހާ ބެލުންތެރިންނަށް ދައުވަތު އަރުވަމުން. ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް އަލައިކުމް.